อีสานบ้านน้อยครับ แลงนี้มื้อนี้อยู่หมายเดิมหมายเก่าครับ หมายหนองเกล็ดลอยครับ มื้อนี้สิมาใส่ มื้อนี้เอามาเต็มสปีดเลย 67 คัน ลุ้นนำกันเด้อพี่น้องว่าสิมันบ่มัน ใส่เหยื่อหลังแรก ขอบคุณเด้อที่เข้ามาติดตามและเข้ามาเบิ่งอีสานบ้านน้อยครับ ลุ้นนำกันว่ามื้อนี้สิมันคือมื้อนั้นบ่ มื้อนั้นก็ถือว่าทะลุเป้า 10 โตแล้วก็ปลาค่อสอง ไม่ใส่ยาติด ไอ้นี่มักใส่อยู่จังซี่ล่ะ โอ้ น้ำลึก น้ำลึก ทางหน้าคูเป็นไง ทั้งขี้เดียดใหญ่ทั้งขี้เดียดน้อย โอ้ ดินแก่นมันเสียบภูเขานี่ ดินแก่นวางไว้ซื่อๆ บ่ได้สักที เอ้า นี่ก็เลยบ่หาเถอะ เดี๋ยวไปลุ้นใส่กันเด้อพี่น้อง เอาเที่ยวสิใส่แล้วแต่เว็นสิพยายามจักรอบหนึ่ง ลองเบิ่งว่าสิมันบ่มันครับ รอบแรก คือว่าสิใส่ทัน พอสิได้ยามอยู่ดอกเนาะ ยังเบิ่งกันตอนยามอีกทีหนึ่งครับ ใส่แล้วพี่น้อง โอ้ย เหี่ยแตก เหี่ยแตน อยู่ผู้เดียว วนไปวนมาอยู่ล่าพวกนี้ พุ้นละ ค่ำจังหน่อย จังสิพาพี่พาน้องยาม ว่าสิหมานบ่ สิได้บ่ แถวนี้ใส่ โอ้ ปักเบ็ดบ่ได้เลยเด้นี่ มันแก่น ดินคูนี่มันเป็นดินโพน ดินถ้ำ ดินแก่น ปักบ่เข้าเลย พญารุ่นหย่อนเหยื่อวางไว้ วางไว้เลยเบ็ดนี่ พุ้นละ ค่ำๆ จังหน่อย จังมาเบิ่งกัน มายามนำกัน ว่าสิได้ป่นได้อ่อมได้แจ่วบ่ ถิ่มไว้เลย เบ็ดนี่วางไว้ ใส่แบบปูพรมเลยงาน 67 คัน สิได้ส่ำ 30 คันมื้อนั้นบ่ ยังเบิ่งครับ แดดร่มลมตกพอดี ค่ำจังน้อยยังยาม ไป พี่น้อง ยามไปนำกันบัดนี้ ลุ้นนำกันครับ แลงนี้คืนนี้ว่าสิหมานบ่หมานเนาะ สิได้บ่ ลองเบิ่งว่า มื้อนี้ยามย่ำแลงเบิ่ง คันนี้คือสิจมๆ อยู่นี่ คันนี้ยังจมคักอยู่ เอา ลุ้นนำกัน ลุ้นนำกันพี่น้อง ลุ้นนำกันว่าสิหมานบ่นี่ สิได้บ่นี่ อยู่บ่คัน นี่ซื้อของน้องแท้ ปลาหยัง บ่ปลาหยัง มันปลาไหลดอกมันดังสิ เกี่ยวไว้แล้วนี่ ปลาค่อน้อย ความงามนี่เนาะ ความงาม ความงามนี่แหละ เกี่ยวไล่ได้แน่เนาะ เอ้า เอ้า หลุดมือเนาะนี่ ยับเนาะ เนาะ เนี่ยเนาะ นี่ครับ หนึ่งตัวหนึ่งแต้ม ความงาม พอดีป่น เอ้า ตัวหนึ่งแต้มแล้ว ขี้เดียนเพิ่นก็ตัวน้อยๆ ขี้เดียนน้อย มีขี้เดียนนี่ก็มีหยังบ่หลาย นี่มันติดปลาค่อ นะ เนี่ยจมธรรมดาปลาค่อมันบ่ใคร่กิน มันก็สิกินหยังยามนี้ เบิ่งคันนี้มึงดู โอ้ ใส่หัว หัว เบิ่งคันนี้ครับนี่ ที่จอนี่ล่ะ มีหยังบ่ มีหยังบ่ คือสิติ่งๆ อยู่ แม่นบ่ มันนี่ โอ้ย บ่ถืกบิน เอ้า คันไหนถืกยังสิพาพี่พาน้องเบิ่งเด้อ บ่ถืกคันนี้ คันนี้เป็นไงรุ่นกินไปเลยเด้ เบ็ดแถวนี้ปักบ่ได้เลย หนูอุ้ยเลยนี่ โอ้ย เกี่ยว นี่ยังบ่เนาะ มา หัวมีอยู่บ่ คือตัวนี้ คือเกี่ยวกับตัว เข้าเบ็ดหมดสิ เดี๋ยวไปลุ้น บัดนั้นยังลุ้นนำกันเด้อพี่น้อง เดี๋ยวไปลุ้น อันถาเขาเดียวดึงเอาขึ้นเขาเดียวมันสิโดน คันมันหันบินเด้อพี่น้อง บิน คันนี้เป็นไดนี่ เอาคอดื้อๆ ตัวนี้ คอดื้อๆ นี่ ห้ามป่นห้ามปิ้ง พอดี โอ้ เสียงปลาคอใหญ่พี่น้องเอ้ย เอาไปลุ้นปลดปลาข้าวกัน หัวใจเป็นไง ถือข้างบน สั้นจริงๆ เลยพี่น้อง เดี๋ยว สายเดียวสิพี่น้อง ภาษาเบิ่งเด้อ เป็นกำลังใจนี้เด้อพี่น้อง สายเดียว สายเดียว ทีมงานแต่ละคนก็บอกว่าเนาะ ผู้หญิงหลายกว่าผู้ชาย ก็เลยต้องไปดู ก็ต้องมาลุยคน เนี่ย พุ่น ใส่บุ โอ้ ทางไหนเนาะนี่เนาะ อะไรวะ โอ้ สั่นว่าสิครับ สาวเป็นกำลังใจขึ้น ขึ้นมาห้อง เปียกมันจะมาหอดเปียก นี่เขาเห็นหยังอิงอิง ปันล็อกไว้ ไปเขาหูข้างล่างพุ่นติ ไปเนาะ ยังบ่เนาะ ยังอยู่ อะไรพี่น้อง ต้องหาไว้หาอะไรเนาะ ยังบ่เนาะ โอ๊ย ปลาตายก่อนเนาะ ปลาโถ อยู่เดียวกันเลยพี่น้องเอ้ย มันน่ะบ่มีบ่อนปัก วัยรุ่นปล่อยเบ็ดเลย มันเลยลงเลิก โอ้ บ่ธรรมดาเด้ ลงเลิกครับ แต่มันขึ้นพี่น้อง เฮาสิเบิ่งจักโตนี่นะ ปลาไหลนี่ เอ้า คือซุ่นอยู่ล่ะ เอ้า ไปใส่แล้ว โอ้ย หลุด อุ้ย เอา ใส่หัวสิ ซุ่นนี่เลย เอา ไปจ่อย โอ้ย บินพี่น้องเอ้ย หลุดไปซ้ำ ตัวความงามนี่แหละ โอ้ คันนี้ หางสั้นจริงดิงเลย ยังบ่เนาะคันนี้เนาะ เสียดายเด้อหันไหม บินไหม เดี๋ยวไปรุ่นตั้งท้ายจังหน่อยกัน ตั้งกล้องกันเด้อพี่น้อง นี่หยังบ่ นี่เป็นงาใหม่ งาใหม่หลายแท้ เอ้ย อยู่บ่เนาะ เกี่ยวคักเดี๋ยวเนาะ สิบ่คือบ่หันบ่เนาะ มีหยังบ่ เดี๋ยวเข้าไปห้อง หาอะไรมันเข้าไปห้อง บ่มีอีก โอ้ เสียดายแท้ โอ้ พี่เข้าเบ็ดตวงเบ็ดอยู่พี่ บินพี่น้อง โอ้ เสียดาย เสียดาย ฮะ ถึงไหม เดี๋ยวใส่เงี้ยบาดกัน คือปลาดุกหน่อย พอดื้อๆ ตัวนี้ นี่กำลังดื้อส่ำนี้ ซื้อครีมหักแหยงมันก่อน มัดไว้พร้อม เดี๋ยวหลงคาวถิ่มเรื่อย บ่นั่นบ่ได้ บ่ใส่หั่น บ่เชือกมัดไว้ มันบ่ นั่นตัวมันลืมเรื่อย คราวเดียวก็ถิ่มนำหาเรื่อยเดียวหั่น ปลาไหลหนึ่ง ปลาค่อสอง ปลาดุกหนึ่ง ไป พอ กำลังห้ามดื้อ ถืกตะเว็น บ่ แต่หัวเว็นผมเดี๋ยวเบิ่ง เหยียดคิงนิ่งเลย โอ้ สีเดือนยังเสยอยู่ เอาโลด ยังบ่ได้เปลี่ยนดุ ปลาไหลเด้อบัดนี้ อื่น เกี่ยวอ่อมนี่ ตายไป ปลาไหล ปลาไหล ตัวฟองงามอีกแล้ว กินขี้ให้รุ่นให้ลื่นอีกแล้ว ลงอีก ใส่ครีมปลดออกมันจังสิได้ปลดง่าย มันก็มันดึงปลดออกบ่ได้ โอ้ เสียงกีซ้อน เดี๋ยวไปรุ่นจะปลดข้าวเขาด้วยพี่น้อง ปลดข้าวกัน ขั้นหัวจมน้ำ นี่พาพี่พาน้องเบิ่งมันสิถืกบ่ พูด ตัวนี้ง่าย เบิ่งแหน่ๆ มันสิแต่เก่ามันบ่ถืกเนาะ จังใด๋ แม่นอีก บ่ถืก วิน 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 ห้อยปลาค่อบ่มากิน ปลาค่อบ่มากิน เดี๋ยวเบิ่ง จังบ่นั่น อะไรหน่อย กำลังดื้อ บ่ใส่หลายคือสิว่าใครถืกเนาะ มันมักเบ็ดน้อยๆ สิ พร้อมงาม โอ้ พวกนี้กินลงเลิก กินลงเลิกอยู่ ตั้งตายอยู่ดินเดียวๆ อยู่ ตรง สมว่าเป็นหนองปลาไหลเนาะ หนองนี่เนาะ นี่หนองคู่โคกครับ คักอยู่หนองนั่น แต่ท่านนี่ท่วมเนาะ มีรุ่นปลดจากบาดกัน ดึง แม่นจริงเนาะ ถ้าถึงแม่นจริง ยังอยู่ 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 ตั้งตาย ดิ้นอยู่ ดิ้นอยู่ พูดเงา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  เดี๋ยว นี่ จับเอาเลยเหรอ งั้น เอ้า ลงไปคือมาอยู่กลางนอก โอ้ย มันเกี่ยวกับบ่อมอยู่ เกี่ยวอันนี้ เกี่ยวกับเขามาเลยตัวนี้ เอา เอา ดี ดีแท้เพิ่น เย็น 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 เอา คันไปอยู่ไสแน่เด้อพี่น้องเอ้ย เอา บัดนี้ กุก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  เอาไปทางไหนอีกล่ะ พี่ ที่นี่ก็บ่หลุด ตัวฟอร์มงาม สามตัวแล้วครับ เดี๋ยววัยรุ่นปลดข้าวกันนี่ ไป ไหลปลาไหล เอา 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 เบิ่งมันบิด เบิ่งมันบิด เอ้ย เห็นคัก บิดแน่นอิงติ้ง เอา จนหลงทางเจ้าของวะนี่ เอ้ย ดู เอา แก่นคอหล่อ ตัวงามพี่น้อง เดี๋ยวไปลุ้นปลดกันเด้อ เอา ห้องก็เป็น มึงดู ใส่ก็มาถืกเลยพี่น้อง ยามขึ้น ปลาไหลหน่อยก็มักดื้อ พร้อมงามนี่ หกตัวนี้เด้อปลาไหล ลุ้นนำกันว่าเอามา 67 คัน สิได้ปลาไหลจักตัว เพราะว่ามื้อนั้นได้ 10 ตัวอยู่ปลาไหล มื้อนี้ได้ตัวหก นี่ตัวหก หมานอยู่นะครับ ถือว่าหมานได้เลยแหละมื้อนี้ ขึ้น แหมก็เป็นหยุ่นๆ หยุ่นๆ อยู่ซั่น นี่ยัง ไป ปลาไหล ปลาไหล มันยาวอยู่นี่ แม่นแท้ ตัวนี้เป็นยาวๆ สิ ยาวมันก็ ก็มาโดนนี่ตัวนี้ ใส่เงี้ยวหันไหมเนาะ โอ้ย กัดคน โอ้ โอ้โห โห โห เดี๋ยว ขออนุญาตบาดคำเนาะ กัดมือไปอยู่ ปวดเว้ยเนาะ ถือใหม่ๆ สดๆ ร้อนๆ เลยนี่ กัดมือคนก็เป็นไหม สร้างเป็นแต่ปลาไหลนี่ เอ้ย ไม้ที่เจ็ด กินน้ำน้ำน้ำพี่น้อง เอา กินเลือกสันตัวนี้ เราไปลุ้นปลดกันเด้อ พี่น้อง ได้แล้วเจ็ดตัวเด้อปลาไหลนี่ เจ็ดตัว ปลาไหลพร้อมงาม พอปิ้งพออ่อมพอดีพอดีเลย เจ็ดตัว ปลาค่อสามสี่ตัว ปลาดุกตัวหนึ่ง เอา จั่งเบิ่งกันอีกว่าสิหมานบ่หมานครับคืนนี้ เจ็ดตัวถือว่าได้โลขึ้นแล้ววันเถาะ ถือว่าหมานแล้วครับ มื้ออื่นสิหมานส่ำนี้บ่ มื้ออื่น จั่งเบิ่งกันยาวๆ ครับ ไปลุ้นเบิ่งอีก มายามได้อีกตัวหนึ่ง ตัวที่แปดครับ ตัวที่แปด อยู่ขอบสา ไปลุ้นปลดกันเด้อพี่น้อง โอ้ ตาห้ามงามๆ ไปลุ้นงามๆ เลยพี่น้อง งานนี้ เอา ลอยๆ ไปลุ้น เอา แปดตัวแล้วครับนี่ ไป ปลาค่อที่ผมกิน โอ้ย กำลังดื้อ กำลังดื้อพี่น้อง ปลาค่อน้อยกำลังดื้อ เอา ดื้อก็ดื้อ ส่ำนี้ก็ถือว่าปนได้แก้วแล้วครับ เบิ่งดู เบิ่งดู บุบวับ บุบวับอยู่นี่พี่น้อง เดี๋ยวใส่ถุงมือบาดกัน เอาถุงมือไว้ ปลาไหลคักๆ อยู่ ใช่ล่ะ บึบบึบอยู่นี่ เดี๋ยวเข้าไปโทษ จับ จับพี่ โอ้ย เดี๋ยวเด้อ กำลังใจนี่เด้อ เกี่ยว เกี่ยวอยู่ นกยังน้อบินไป บินไปซะ เอาปลาไหลก่อน กำบ่โตมันเลยล่ะ เดี๋ยวมันสิหลุดคืองวดนั้น กัดก้นซ้ำซะล่ะ นี่ ได้ที่เก่าเด้อนี่ ถือว่าเก่าเลยล่ะ จั่งใด๋ก็ได้กำหนึ่งแล้วปานนี้ รอดยาก หลุดยาก เนาะ ลายที่เก่า นี่ โอ้ สาเบิ่งซอยเป็นกำลังใจนี่เด้อพี่น้อง สู้คนเดียวมื้อนี้ โอ้ ตัวใหญ่ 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 งาม งามเลยนี่ ใหญ่เลยนี่ เอาไปรุ่นปลดก่อนเด้อ ปลดตัวแล้วเด้อนี่เด้อ ถือว่าหมานแล้วครับ นี่คืนนี่ อีกตัวเดียวสิซ้ำมื้อนั้น สิลุ้นเบิ่งว่าสิได้บ่ คืนนี่สิปิดในเกม 10 ตัวบ่ ยังเบิ่งกันครับ เบิ่งกันยาวๆ คืนนี่ นี่ตัวใดมันตกง่ายๆ ง่วงง่วงง่วงนี่ ลายที่ 10 น้อง ปลาไหล โอ้ คุ้มค่าคักเลยงาน คุ้มแล้วคุ้มอีก ปลาไหลหลายอีหลีเนาะ โอ้โห โอ้โห ว่าลายที่ 10 ตัวละ บ่ทันได้วิดจากน้ำอยู่ กำแหน่นแล้ว โอ้ จำเลิกเติบอยู่ดอก ความงาม ตัวนี้น้อยกว่าหมู่ อื่นมีแต่ตัวสีงามอยู่เด้ นี่ครับ ลายที่ 10 10 ตัวเลยพี่น้อง เท่ากับมื้อนั้นแล้ว ถือว่าได้ 10 ตัว 2 โล บ่หลุด 2 โลดอก แต่ปลาไหลนี่ ไป ลุ้นนำกัน กลับบ้านเฮา เดิกแล้ว ลายที่ 11 แม่นบ่ล่ะ ลายที่ 11 หมาน ยามกับคืนถืกอีกเสย ปลาไหลกำลังกินเหยื่อบ่ โอ้ ปลาไหลหนองนี่หลายคักอีหลี ไว้หนองภูโคกว่ามันคักแล้ว หนองนี่แฮงจังคัก มีแต่ตัวพองามเลย พอต้มพออ่อมพอดีคือเลยพี่น้อง 11 ตัวแล้ว เกี่ยวคักเกี่ยวแน่อีหลีเนาะ ปลาไหลนี่เนาะ โอ้ สุดยอด ปักใส่บูลงลึก เดี๋ยวไปลุ้นปลดเจ้าข้าวกันเด้อ ไป พี่น้องเฮา 11 ตัวแล้ว ลุ้นเบิ่ง ยามรอบ ไปรอบคืนไปนี่ก็กลับแล้ว เดิกแล้ว คันนี้ก็จมอีกดิ โอ้ ปลาคอตัวนี้ ปลาคอ ปลาคอ นี่ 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 ต้นไทรเนาะ ดิ้นอยู่ ดิ้นอยู่ เนาะ โอ้ ท่านขึ้นมาดิ เนาะ ยังบ่เนาะ นี่ กำลังดื้อพอดี พี่น้อง พร้อมงาม กำลังเหลือง กินลึก เดี๋ยว ปลดจักบาดก่อนเด้อ กินเลย ตัว 12 ตัวที่ 12 อยู่พี่น้อง โอ้ ปลาไหลหลายคักอีหลีเนาะ หนองนี่เนาะ สุดยอดอีหลี กินเลือดคักอีหลีเนาะ ปลาไหลนี่เนาะ เอาละ มัน เขาเฮ็ดหยัง บางคนก็สิปาดเบ็ดเลยล่ะวะ บ่แล้ว แต่ว่าวัยรุ่นบ่ใครปาดดอกพี่น้อง เพราะว่าเอาจริงเลย ปลดแบบง่ายๆ แบบนี้บ่ง่าย แต่ว่าก็ปลดยากอยู่ ปลดแบบนี้ ส่วนมากสิปลดแบบนี้ ปาดมันก็ได้อยู่แล้ว มันทั้งการเฮ็ดอีกหลายเทื่อ เป็นที่ ยามบ่ทันใกล้หลอดใกล้แล้วล่ะ อีก 10 กว่าคัน โอ้ เนื่องไปพุ่นแล้วนี่ บ่มัดอันเสือกฟางใส่แล้วมันลืม นี่ก็ได้ ใส่เงี้ยบาดตรงนี้ ขึ้นอีกแรงนี่พี่น้อง 2 โลกว่า ถือว่าหลายครับนี่ หมาน ดงปลาไหลชัดๆ เลยงาน ถือว่าได้หลายครับ คืนนี้แลงนี้ก็ฝากพี่ฝากน้องไว้ส่ำนี้ก่อนเด้อ มื้ออื่นพ้อกันใหม่ครับ ว่าสิหมานบ่ สิได้พ้อเก้าตัว 10 ตัวบ่ เบ็ดหลายๆ เนาะ อื่นพ้อกันอีกทีหนึ่งครับ เอ้ย โซ่นี่เถาะพี่น้องเอ้ย ถือว่าได้หลายคักหลายแน่ ถือว่าหมานคักหมานแน่ หลายครับ ถือว่าหลาย หลายๆ แต่ตัวใหญ่ๆ งามๆ พอปิ้งพออ่อมพอดี เอาจั่งพ้อกันอีกทีหนึ่งครับ